벌써가 나인데. 108배 하는 것이 두려운 것이 아니고 할 말은 해야 되는 거예요. 그러니까 108배를 안 하기 위해서 말을 안 한다. 그건 아무 의미가 없어져요. 그러니까 목에 뭐가 들어와도 할 말은 한다. 할 말은 해야 되는 거지만 하지 말아야 될 것은 어때요? 안 해야 되죠. 네. 하여튼 잘 하셨고 또 많은 것을 느꼈을 거예요. 무건도 풀고 이렇게. 앞으로 3,000배를 유지하고라도 하루 2만 단어 사용을 계속 유지하실 생각입니까? 그런 어리석은 질문이 어디 있겠습니까? 제가 들었던 가장 별로인 질문이 아니었나. 만약 기다리던 내일이 오지 않는다면 어떨 것 같습니까? 당장 밝게 비칠 햇살 이런 거 생각하기도 바쁜데 이거 없던 질문으로 하십시오. 실은 저는 세바스찬이라는 세명이 있어요. 전 천주교예요. 예. 근데 어머니께 제가 예. 그 절에 있는 사진을 보내드렸어요. 어머니께서 세바스찬 참 잘 어울리는구나. 이렇게 갑자기 와서 예. 아, 좋습니다. 예. 근데 뭐 예. 이거는 뭐 그걸 떠나서 아, 그럼요. 예, 정말 이제 맞습니다. 수행을 하는 자세이기 때문에 아, 예, 이게 언제든지 그럼요. 그 월정사를 찾아주시면 네. 이렇게 무건 수행 그리고 또 다양한 이렇게 혼자서 또 생각할 수 있는 시간들을 주실 수가 있습니다. 죄송한데 지금 뭐 관광 홍보하시는 거예요. 미래에 대한 너무 고민과 걱정으로 시간을 보내는 것보다는 나의 지금 일을 하는 것이 중요하다. 그 얘기를 스님이 하신 게 참 많이 와닿네요. 얼마 전에 제가 재석이 형하고 통화를 했는데 이 얘기를 똑같이 하시는 거예요. 내일 거 생각하지 말고 지금 거 너 일 열심히 하면 돼. 그냥 그것만 하면 돼. 그래서 제가 이거 어디서 들었나 이런 생각도 좀 들어요. 대단하다가 나는 재석이 형 대단하다가 아까 아니라 이거 뭐 어디서 편집본을 봤나? 그 생각 딱 든 거야. 난 재석이 형이 그거 있잖아요 설탕 그거 그 깜짝 놀랐어요. 나 그거 했을 때 나도 좀 약간 닭살 돋았거든요. 아, 저기 제가 이 그래서 아니 나 저런 거네. 제가 이 동생들한테는 뭐지? 예, 이 정도일 줄 몰랐어요. 이 하하만 그런 줄 알았는데 동생들이 그래서 저에 대해서 재석이 형이 또 다음에는 한 달짜리가 있으니까 예. 삭발을 하시고 제가 그래서 무건수행을 한번 좋습니다. 재석이 형은 진짜. 아.